สบายดีพี่น้อง สบายดี FC ทุกท่านพี่น้องเอ้ย บ้านน้องสโนว์ บ้านใกล้เคียงพี่น้อง บ้านบ่าวคอนแหละพี่น้อง มีงานพี่น้องเอ้ยมื้อนี้ มา จากบ้านพะโยงเนาะ เป็นบ้านใกล้ชิดใกล้เคียงเฮา เพิ่นมาร่วมโปรโมทนา เจ๊สาย เจ๊เกาเหลา ใส่ชุดงามมื้อนี้พี่น้องเอ้ย มาเด้อ อันนี้มาอีกแล้ว ใบเตย แม่บอกผมจะจับหูตามไป มาเด้อ แม่ออก เพิ่นงามได้มื้อนี้นะ ต้องขอบคุณเอื้อยนะ หยอก หยอก เอาก็ตกใหม่ได้เนี่ย ก็ตกใหม่ มาลองเสียงก็ตกใหม่ มันละมากินจักหน่อยเนาะ เราร่วมเสียงกล่าวสาธุเจริญพรเนาะ มีโรงทานพี่น้องเอ้ยมื้อนี้ ตำบักหุ่งเด้อ น้ำหยังอันนี้ น้ำอ้อย แห่หาปลา อันนี้โรงทานขนมจีนนะฮะ โรงทานข้าวปุ้นนั่นเอง น้ำอ้อยนี่สดอยู่บ่นี่ น้ำอ้อยสดเหรอ หรือว่าอันนี้แจกเป็นขวดบ่อันนี้ บ่ ฮะ แจกเป็นขวดบ่อันนี้ ถ้าแจกเป็นขวดแล้วสิเอาก่อน ก็บ่ทันแล้ว เข้าไปเบิดแล้ว มีข้าวปุ้น มีตำบักหุ่ง มีน้ำอ้อย พี่น้องเอ้ย โรงทานเฮา โรงทานก็สิมีอยู่สามบ่อน สามบ่อนหรือบ่อนเดียว สองบ่อน การวัดน้องแก้ว และก็มีทางพระเดชพระคุณพระอาจารย์ นอกจากที่การวัดเรามาโผด และก็มีทาง อันนั้นก็แม่นบ่ เรือนโรงอาหารบ่อันนั้น แต่สาธุโมทนา ก็เป็นมาต่อยอดต่อรางรวมการพัฒนาวัดวาอาราม ก็ขอให้เป็นทางแก้วทาง แก้วน้อยโพด ทางพระเดชพระคุณ ขออวยชัยให้พรทางพระเดชพระคุณ จงมีแต่ความสุขความเจริญ ปราศจากโรคภัยไข้เจ็บ ให้ทุกท่านปฏิภาณ มาเบิ่งทั้งทีมงาน เจ๊สาย เจ๊เกาเหลา น้ำอ้อย เด้นะ มันได้มือเดียว โดยมีทางพระเดชพระคุณ ยาคูเมือง เจ้าอธิการวัด ปาด บ้านนาบ่อ เพิ่นมาขายอัน เพิ่นมาขายขนมมก ข้าวต้มมัด อิหยังในหม้อนะ ฮะ เด้ จิ้มลูกชิ้น น้ำจิ้มลูกชิ้น น้ำจิ้มลูกชิ้น หนึ่งลูกชิ้น ใส่ถุงนำกับบ่ทัน ยังกรีดอยู่ พูดเอาไว้ผมนะ แม่ออก แม่ออก แม่ออกน้ำตาลสีสว่างเนาะ ตอนแรกก็เพื่อ เอาโลด เอาไป เอาไปโลด เอาโลด น้ำอบ น้ำหอม น้ำมนต์ อันนี้พี่น้อง อันนี้เขาเอิ้นขันหยังอันนี้ มหาบุญมหากุศลก็คือมหาผ้าป่าเนาะ ฮะ ที่วัดน้องกระโดเนาะ เพื่อเป็นที่ ปะทอน ปะทอน เจ้าน่ะมายืนเฮียงข้างนี่จังงาม เจ้าที่การวัดน้องกระโด พร้อมกับการปกครองทุกภาคส่วนของบ้านน้องกระโด จิตใจเลื่อมใสในบวรพุทธศาสนา ยืมจองพู้นแล้ว โอ้ ครัวพู้นแล้ว เพื่อเป็นที่กราบไหว้เนาะ เพื่อคนรุ่นหลังเนาะ หรือว่าเพื่อเป็นบุญเป็นกุศล มีลูกชิ้นเนาะ มีลูกชิ้น มีอันข้าวต้มขนม มีลูกชิ้น ลูกค้าก็สะลอนอยู่ได้อันถ่านี่ แม่เฒ่าปิ้นบ้าน ยังเก่า มาแจกมาขาย มาแจกมาขายน้ำกัน ขายดีๆ พี่น้อง ลูกค้ากันสะลอนอยู่ แม่เฒ่าเด้อ ขอให้เป็นแก้ว ตายให้ใสดังแก้ว ตายให้พรดีตลอดปีตลอดไปเด้อแม่เฒ่าเด้อ เป็นโพธิ์โฮมไส้ให้ลูกให้หลาน อันนี้งานผ้าป่าสามัคคี เนาะ งานผ้าป่าสามัคคี อัน อยู่บ้านน้องสโนว์พี่น้อง ปาด กล้วยก็แบบ มีแบบเป็นเครือแล้วนะ กล้วยก็ได้พี่น้อง ก็มีปัจจัยอยู่ 2,000 บาท 2,000 บาท เอาสาธุ กำลังพี่น้องเอ้ย แก้วพาทิพย์สิบประการ กำลังแจก จะมีทางพอออกเงิน วางสีวิไลเนาะ ได้มาต่อยอดต่อลำ ก็มีปัจจัยอยู่ 20,000 กีบ 20,000 กีบ ลูกค้าหลายเลยพี่น้อง เข้าใส่หัวเอาเด้อ ออกตนญาติโยม ให้อยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี บ่ทันได้นึ่ง ใจเย็นๆ ลูกชิ้นว่ายังไม่นึ่ง ลูกค้าหิวลูกชิ้นแล้วเด้อแม่ค้าเด้อ ผู้ที่กำลังเดินทางมาฮอด ขอบใจผู้ใหญ่ใจดีเนาะ ที่ทาง เจริญพรไปทางโฮงทานเด้อ บ่ว่าสิเป็นข้าวต้มข้าวต้ม เป็นน้ำ ให้ชาวบ้านเฮาได้มา เจริญพรเนาะ ซึ่งเป็นเจ้าภาพเจ้าศรัทธา ก็คือแม่ออกจันทร์สมร คำมณีวงศ์เนาะ พร้อมด้วยครอบครัวเนาะ ออกตนญาติโยมมาต่อ และเฮาสิไปเฮ็ดหยัง เพราะว่าเพิ่นมีแผนการเนาะที่จะสร้าง ซึ่งขนม โอ้ บอกลุง ยังนึ่งบ่ ได้เฮ็ดอยู่นี่แหละ ลุงบ่ทันมา เพราะว่าเพิ่นจะได้เทคานเทิง แม่นบ่ เทคานเทิงเลย ลูกค้ามาทางพี้เบิดพี่น้องเอ้ย สลอนอยู่ท่าลูกชิ้น ลูกค้าก็ได้ ป้าดำมา เพราะว่าบริการ ป้าดำ เบิ่งแน่นี่ ความสามารถสามัคคีของออกตนญาติโยม นำหน้าพาทางก็แม่นทางในบ้านเนาะ พร้อมด้วยลูกหลานออกตนญาติโยมเฒ่าแก่แนวโฮมเบิดทุกครอบทุกครัว ตอนนี้ ที่ได้พร้อมเพรียงเคียงใจกันเนาะ ปลูกสร้างสารหงธรรม เพื่อเป็นที่เนาะ เพิ่งพาอาศัยของพ่อแม่ครูบาอาจารย์เฮา ผู้สืบทอดพระพุทธศาสนา นึ่งเท่าลูกชิ้นนะ และก็เป็นที่ โอ้ มันติดแล้วไผ เนาะ ของออกตนญาติโยม ก็มาแล้ว งานผ้าป่าสามัคคีพี่น้องเอ้ย เตรียมเข้ามาเอาต้นเด้อ เข้ามาเอารถ จะเตรียมเข้ามา เนาะ น้ำยังอะนะ บ่ตัวนั้นน่ะ นะ แตะเลียง เอาปฏิบัติอ่านประชาศรัทธาของบุญผ้าป่า ผู้เป็นเจ้าภาพขอรับของที่หนึ่งเนาะ มีจิตใจศรัทธาสร้างของบุญเป็นหอรับของศรัทธา รวมศรัทธาและเป็นเจ้าภาพ แต่ส่วนที่เอาเป็นงานโยมนี้ คือเป็นบริวารของเจ้าภาพของศรัทธา นั้นออกไปแสนผง นะ เงินนะเฮอลิน มีปัจจัยอยู่ 5,000 บาท เป็นเจ้าภาพศรัทธาของเจ้าภาพผ้าป่า แล้วมีแม่ออกนิด กล้วยเอาจับเดียว ใส่ กระจับนึงมันกระจับ เฮ้ย เฮ้ย ใส่ชุดสวยๆ จะมาสดคำตาสวดตาบูม ฮะเนี่ย เด้อสองจอก อ่ะ ยังสองจอก อ่ะ น้ำยังสองจอก ประทานโทษนะฮะ นั่งหน่อยฮะ ซองในใดนี่น่ะ โอวัลติน ไปเยี่ยว เผาแม่น้องเดือนพี่น้องเอ้ย เผาแม่น้องเดือนมื้อคืนนี่ เดาผู้บ่าวน้อย จนเขาปบอาจารย์ มีปัจจัยอยู่ 100 บาท 100,000 กีบ 16 แม่ออกเรือน ทางเรามีปัจจัยอยู่ โย กระปุ้นเขามีเนี่ย พุ้นนะ เท่าไรโล นั่นนะ อ้าว ออกทางดังบาดนี่ เฮ็ดนำบ่ได้เด้อ คันเอาออกทางดังอันเด้อ ออกไวทอง บ้านหนองสโนเฮามีปัจจัยอยู่ 200,000 กีบ เปล่า นางทองใส หนองสโน เฮ็ดนำบ่ได้ดอก เอาออกทางดังนะ จักหน่อยฮ้านเฮาก็บ่มีคนหุงคือกัน ตอนนี้เจ้าหุง เออ ลูกชิ้นบ่ทันสุก ส่วนต่อไปก็สิบ่มีคนหุงนะ มันเบิด ลูกค้าพี่น้องเอ้ย น้ำเอ้ย เอากระปุ้นมา อันนี้นะ ลูกค้าไปเอา เอาอีกแล้ว เอาอีก กด กด ยังบ่ ยังบ่อยาก รวมแล้วเป็น 4,000 บาท เดือน เดือน เอาไป เดือน เอาหลอดใส่ใน เดี๋ยวพบพ้อกันตอนแห่เนาะพี่น้องเนาะ ผ้าป่า ตอนนี้บ่ทันได้แห่พี่น้อง